안녕하세요. 연두해요 TV의 연두입니다. 네, 오늘 소개해 드릴 것은 트와이스 1집이랑 2집 앨범입니다. 네, 일단은 방금 배송 온 따끈따끈한 물건입니다. 한번 개봉을 일단 해보겠습니다. 레츠고. 저거를 왜 하게 되는지를 모르겠어. 뭔가 하고 싶어져요. 오. 일단은 예스24에서 시켰고요. 포스터 종류는 끝나가지고, 네. 일단은 이거 배송지 이거 일단 뺄게요. 네, 빼고 일단 뽁뽁이. 너무 좋다. 자, 일단 두 개를 시켰어요. 자, 일단 아싸 민트. 자, 일단 잠깐만요. 일단 이걸 내려놓을게요. 네, 일단 1집 소개부터 하겠습니다. 우악 앨범. 감사합니다. 이거 뽁뽁이, 제가 이거 손을 수술했어요. 여기 이렇게. 철을 박았어요. 뭐야? 이거 왜 뜯겨있어? 왜 뜯겨있는데요? 씨. 왜 뜯겨있어? 짜증나. 기분 개같다. 일단은, 네, 일단 뜯어보겠습니다. 이거 반품 처리해야 되나? 근데 뜯었는데 또 없어서 어쩔 수 없는데. 그냥 가질게요. 어차피 기스 난 부분도 잘 없고, 네. 이렇게 안 뜯겨. 죄송합니다. 제가 손가락이, 얇아가지고. 자, 이렇게 1집 왔고요. 일단 CD. 그 다음에 여기 이렇게 사진들 있죠. 과연 운명의 폭탄은 누가 걸렸을지. 나단. 나연! 저 나연 좋아하는데 잘 됐네요. 나연 걸렸어. 이 누구지? 쯔이라고 써있네요. 그 다음에 여기 가사 목록 그거 이렇게 이거 가사 하나하나 다 보여드리기가 좀 그래서 이렇게 훑어볼게요. 네, 이렇게 일단 포카는 일단 나연이가 걸렸어요. 나연이 누나가 걸렸고. 와우. 사진 이렇게 정연, 다연, 미나 이렇게 제가 간직하도록 하겠습니다. 자, 그 다음에 사진들 몇 컷 보여드릴게요. 이렇게 정연. 저작권에 걸릴 것 같아. 네, 이렇게 우아하게 앨범 뒤에는 이렇게 돼 있고요. 이렇게 우아하게 앨범 일단은 이렇게 소개 마치고요. 그 다음에 이제 제가 제일 기다렸던 트와이스 2집 앨범 치얼업입니다. 와, 민트가 와서 정말 기분이 좋네요. 민트가 오길 바랬거든요. 일단은 키스가 나면 안 돼. 됐다. 여러분들 칼을 쓰실 때는 항상 조심하셔야 합니다. 저도 난 조심하고 있으니까. 와우, 민트.
칼을 쓰신 후에는 항상 접어두시고. 일단 열어보겠습니다. 따단. 여기 이렇게 돼 있고, 이거 이렇게 가사 목록이에요. 이거 실로 여기 여기 잘 보시면 뚫는 데가 있거든요. 이걸 뚫어서 걸면 되고요. 이거 뭐지? 이 포토북. 잠깐 포카. 과연. 일단 포카는 나중에 공개할게요. 와우. 여기 핑크 버전. 이게 민트 버전. 그 다음에 여기 마지막으로 CD가 이렇게 있네요. 이제 포카를 공개할 때가 왔습니다. 다이언! 다이언이 2개 걸렸네. 왜 이렇게 다이언 운이 좋지? 그 다음에 이거는, 이것도 다이언 걸렸네? 뭐지? 저는 모모를 원했었는데, 다이언도 좋아요. 네, 다이언 이거 한복 입은 게 좋아서. 네. 이렇게 치얼업이랑, 잠깐만요. 이게 끝인가? 왜 안 빼져? 자. 뭐야, 여기. 여기 파였다. 어떡해. 오다가 파였나봐요. 이렇게 치얼업이랑 우아하게 앨범 소개를 마치겠습니다. 네, 일단 시청해주신 분들 구독이랑 좋아요 한 번씩만 눌러주시고 시청해주시면 감사하겠습니다. 네, 재밌게 보셨다면 좋아요와 구독 한 번 더 바라지만. 네. 그 다음에 제가 이번 주에 크리스마스 에디션이 와요. 네, 그래서 그때 봐요.